မင်္ဂလာပါရှင်မော်ဝင်ကျောင်းတော်ကြီးရည်ကျူစွလိုက်ပါတယ်ဒီ channel ကနေပရိသတ်များအတွက်ဇလံကားများစွာတင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာတော့စာရေးဆရာနန္ဒရဲ့တန်နဲ့သွေးဆိုတဲ့ဇလံလေးရဲ့အပိုင်း30ကိုတင်ဆက်ပေးသွားမှာပါဇလံလေးမစတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ကျေးဇူးတင်ပါတယ်ရှင်မောင်နှံကမောင်စုဓာမိုးပြီးတော့ခုတ်တယ်ရုတ်တရက်လစ်ပြီးအတင်းနဲ့ပန်းကုံပြက်မိုးပြီးတော့ခုတ်လိုက်တဲ့မောင်နှောင်ရဲ့တားကိုမောင်စုနှိမ့်မြစွာနဲ့လက်ထဲကသူ့တားနဲ့ခန့်တယ်တားကိုတအိမ်ကနေမချွတ်ရသေးဘူးမောင်နှောင်အံ့အားသင့်သွားတာနဲ့ခဏကြောင်ပြီးတော့နေမိတယ်မောင်စုဒီလောက်မျက်စိလှင့်မဲလို့မထင်ခဲ့ဘူးမောင်စုကရုပ်တရက်တစ်ခုလုံးမှရှိတဲ့အာယုံကြောတွေတောင့်ပြီးထားလိုက်ပြီးမှတားကိုအိမ်ကနေနှိမ့်မြစွာချုပ်ကင်တယ်မျက်နှာကလည်းတွားတွေဖွေးနေအောင်ပေါ်တဲ့အပြုံးနဲ့ပြုံးတော့တယ်ကိုရင်တော့ဓာရက်နေဆိုတာတကယ်ဟုတ်မျက်တောင်စင်းစင်းနဲ့မထီထီထီပြောရင်ကပုံစဆွဲပြင်ပြီးမှတွေ့ပြီးတော့ဓာဆင်းကြိုက်ထားတဲ့မောင်နှောက်ထံကိုကျုပ်အကူရပြောထားတာအခုညိုလေတတဦးသားငညိုဆိုတာကိုရင်မေ့နေပလားမမေ့ဘူးဆိုပြီးတော့ဓာကိုအတင်းသွင်းတော့တယ်အရှိန်နဲ့သွင်းလာတဲ့စုံပုတ်ထိုးလာတဲ့ဓာဦးကိုပယ်ပြီးအော်မေ့များသွားလာလို့မောင်စုသူ့ဘာဒေါသထားစာပြုတ်လာတယ်မောင်စုဒေါသတစိမ့်စိမ့်ရင်းရင်းလေးထားတဲ့ဒေါသဓာချင်းချွင်ကနေမီးပွင့်သွားတိုင်းသူ့နှလုံးကြားဒေါသဆက်တွေတဆက်ချင်းစိတ်ထွက်လာတယ်။ဓာအားလေးတစစပြင်းနေ။မောင်နှောင်ဓာတန်ရာနဲ့သူ့ရဲ့လက်ကဝဲတင်းကနေနေတော့နောက်ထပ်ဒီထက်တင်းဆုပ်ပြီးပြင်းပြင်းခုတ်တော့တယ်။အခုဓာဆရာပဇင်းပိအကြည့်မေးသွားတွေ့ရတယ်လေ။မောင်စုတခါပြောဘူးတယ်။ဓာကြီးမညံ့မှန်းမောင်နှောင်သိရတယ်။ဓာကြီးကောင်းမှန်းကြောင့်တာပြီးတော့ဝမ်းတာတယ်။ဒီညီကိုမုန်းနေ။နှစ်ယောက်လုံးအသေးရှင်းရရင်ကောင်းတယ်။နှစ်ယောက်လုံးမှမရှင်းနိုင်ဒီငဆူပြော့တော့တော့မောင်နှောင်ဘာတမ်းမှမပြူဘာမှမကြည်ညာဘူးတွင်တွင်သာခုန်နေရော်တယ်ဇင်ရော်တုတ်တယ်စွန်ပုတ်ထိုးတယ်တက်တင်ရေးတော့ဘရက်လဲလျှောက်သူ့ငောက်ခနဲပန်းမှုကြိုးစားတယ်မရဘူးပန်းကုံပြက်စင့်ခုတ်ပြန်တယ်အကျိုးမလောက်ဘူးဓာရေးပြတယ်ညံကူတယ်လက်ဝတ်တယ်မရဘူးဓာခွေချင်းမီးတစ်ဖောက်ဖောက်ပွင့်ရုံဓာရွက်ချင်းမီးတစ်ဖောက်ဖောက်လွင့်ယုံများဖြစ်နေတယ်မောင်စုပြုံးပြုံးမေးဓာကမောင်နှောင်လေးဒီသူကမောင်နှောင်လေးတင်းအတွက်တင်းကြောင့်တင်းစနစ်ကြောင့်ဆိုရဲအညူကမောင်စုရဲ့ဒေါသကိုဓာတန်နဲ့မှုန်းပေးနေတယ်။ဓာကြံနဲ့စွန့်ပေးတယ်။ဓာတန်တချွင်ချွင်ပစိုးစားတလွင်လွင်ပဝါစားတလူလူနဲ့လူလှနှစ်ယောက်ဓာရေးပြနေတယ်။နှစ်ယောက်လုံးခန်းနှွယ်လေးရင်ကားလေးတွေနဲ့မွေးဟောင်းနှကောင်ပပင်းထောင်းနေတယ်လို့ပဲ။ဓာရွက်တွေလေထဲဝေ့ပြီးရှူရှူရှဲရှဲဖြစ်နေတယ်။ဒီအသားလွှဲပြီးတော့အချားဘာတန်မှမကြားရဘူး။အနီးမှလည်းဘသူမှမလာကြဘူး။စင်ဝင်အကွယ်အရေးအောက်ကနေနေပူဆက်ကိုထွက်စာပြူတယ်နှစ်ယောက်လုံးလူပါကြီးနေနေဖြစ်ကြတယ်တယောက်ကိုတယောက်နေဘက်မျက်နှာလျှောက်ခြေတိုင်းနေနေနှစ်ယောက်စလုံးနေကိုဘေးတိုက်ပေးတယ်သူတို့နှစ်ယောက်ရဲ့အရှိကအုပ်စီလမ်းပေါ်နေမျက်ခင်းဆက်မှာခုံကြီးနှွားကြီးလွင့်ကြီးမြောက်ကြီးကစားနေတယ်နေနဲ့ညံကူလို့မရတဲ့မောင်နှောင်ကမောင်စုတနေရာကိုတွန်းပြီးတော့ပေးတယ်လို့ဓာပြားဓာဦးနဲ့သာဓာကန်းနေမောင်စုကလက်တစ်ပေါက်ကန်းခွာပြီးအပူးမခံတဲ့မောင်နှောင်ကိုခက်တွေတွေကြည့်ပြီးတော့နောက်ကိုမဆုပ်ဘဲဘေးကိုဝဲပြီးတော့ထွက်တယ်လေးငါးဆယ်ချက်ခန့်ခုတ်ပြီးခြေသုံးလေးခါများရွှေ့ပြီးမှသူ့မအကိုသူ့တီးတော့တယ်တီးရတဲ့တပြိုင်နဲ့မောင်နှောင်ရဲ့ဓာတ်သူ့ရဲ့ကောင်းတချမ်းပေါ်တက်တင်ရေးတော့တောက်လျှောက်ဝင်လာတယ်မောင်စုကသွင်းမိရဲ့ခြေကိုပြန်မတုံနိုင်ဝင်လာတဲ့ဓာတ်ကိုအတင်းစွန့်ပြီးတော့လက်ကိုပတ်ပြီးသူ့ရဲ့တပြားနဲ့ခန့်တယ်မောင်နှောင်ကသူ့ကိုမတိမသာဓာတ်ရှိရထားပြီးတော့အရင်သူ့မြင်းခြေကိုပြင်ပူးတဲ့အိမ်ရှိအဆောင်ကြီးကကွန်တီပင်လေးနှစ်ပင်အချောင်းဘေးတိုင်းသွင်းပြီးမှချက်ကောင်းယူပြီးပိုင်းချတယ်။မောင်စုလှင်လာတာကြောင့်စောင်းကြောင်ဒူးထောက်ထိုင်တဲ့သူ့ရဲ့ကိုကနေခေါင်းလေးကတချမ်းပဲ့ပြီးလေးသားကိုပွားမသွားခြင်းဖြစ်တယ်။တားမိုးပြီးခုတ်တယ်မောင်နှောင်တာကွန်တီပင်ကိုလူတရက်ခန့်မြားနေရာကနေဝင်ဖြတ်ပြီးမောင်စုခေါင်းပေါ်ကိုရှက်ဝဲတယ်။မောင်နှောင်တာဝီကနေဖြတ်သွားတာနဲ့တပြိုင်နက်မောင်စုကနေရာဘေးတိုင်းထပြီးမောင်နှောင်ရင်အုံစီကိုဓာသွင်းတော့တယ်။မောင်နှောင်တပြားနဲ့ဘေးချင်းဆိုင်မြောက်သွားတယ်မောင်နှောင်ကအားမရတော့ရှူရှူရှဲရှဲနဲ့ဝင်ကက်တော့တယ်။ဒါသုံးလေးချက်ကလျက်ပြင့်နေရလို့ထင်ရမတတ်။ဒီမြဒါမြန်ဒီမြဒေါသအညိုနဲ့အမျက်ထားတာကြောင့်လေကွန်းသီးပင်လေးကိုဓာဦးဆက်မိတယ်။ဓာဦးဆက်မိရာကြောင့်လေပင်စီကိုထုတ်ချင်းခန့်ဖြတ်ပြီးပြင်းနေတဲ့ကွန်းသီးပင်ကဓာသွားဖြတ်ကျော်သွားမှမသိသလိုငြိမ်သက်ရက်တီနေရာကနေဘယ်ညာရင်းစာပြူရင်မောင်နှောင်ပေါ်ကိုတချိန်တို့ပြုတ်ကြတယ်။မောင်နှောင်လက်မောင်းပြားကိုပင်စီပြက်ကြီးလဲကြတော့ဓာကင်ထားတဲ့လက်သီးစုံလေးကကျင်ကနေဖြစ်ပြီးဓာလွတ်ကျသွားတယ်။ဓာကလက်ကလွတ်တံတဲ့တပြိုင်နဲ့မ
毛囊刚不完的，张苗兵，毛囊的东里两瓜，脚背没看什么，开水水里晒汤里头的。毛叔啊，工地边边也一撮片里，绿油油上边奶奶样的，毛囊也勒嘛，他们是要买地下的这边的，他后面面手臂，真正这边哦，只有概念了低手骨，看来老干啥边，身右边，毛囊身后凹手，大头端木，手正烂多的，毛囊面哪，啊，对劲。 听两件，说清，我看见那件路呢，你讲几年的？第一次，姑嫂，新闻报我认到，大鼻特别可爱的，看毛毯等出不来，毛囊也先不报啊，被叫眼睛流，谁呢？别人来的，毛叔也找我，阿姑奶奶小张也等你的，找我干对呢？他先啊，新闻报毛见面的，看毛也面那对对的呀，啊，等所以那算的。 明明成功几年了，毛叔咪呀嘞！你要何必随便乱比比哦？立马未必，新闻忽然拿报案的，空枪乱了吧？谁说的？但你也看毛，毛叔咪道理是咪表面的，用兵马打这个送他的，打这个没收，毛农也压起把马西他的，拿的喷了那毒，新闻带退休，未必要乱瞄他的，他拦路过时呢，想都你要打，他也送他呗。 对比要近的在，这等为龙哦，呆呆撇多嘞。你看第一看，西边王彪说，一张大牙尖的，这米欧路，苏江山彪的，这边木坑里啊，小彪山彪的真撇多嘞。人家的话，西面来拆多里啊，路么好多呗。爸爸讲，明天三路啊里，苗苗到安尼一边，前面位周围土炮部，到内内就对个撇的嘞。人家都人家打路啊里，山都应该来对的。 偏漂亮，我那乱木嘛，爸妈没得，爸问兄弟啥漂亮的？三月十八报名的，奥密码比这边有，人路也近啊，密码路在对称哦，咱们洗手间内住着嘞。奥密码比嘛是你的，应该来讲，密码比一查白马是的，密码比爷爷的个谁弄，牛没有丢奶奶嘞？人家那西边话表木啊嘞，这啥的啥小内啥漂亮，就到老看一两对经验了呀，你讲去搞没路听是的。 奥妙计划了，水碰到阿个，穿上表水仔，电流送老家里，他们露宿于邱家车铺的西砖内，来把水下加边内。人家那砖手推上表来砌嘛，欧秋木，单打皮头路西边人等木，边伢强打大娃娃表多等木，父母给用那茶壶讲的，第一天个，等那伢龙爷，准时上地站木啊，龙爷记得开站撇的。 人家那地段当真木啊，但那边头，新郎不往里，真没得胆得对，包出一小设备，拄着青蓝满目，也集中撇开了。水南路那边的宽嘛，这边那偏的不讲开了，这边没有进入么撇开哦。哎，开个乌西街的边沿过来呀，对西木南么了，边沿过你欧洲也没木么多话嘞，不把木么点上，人家有木不，人家那么点上，没必要买啥。 渐渐拐边差那里也是的，进入拐边差那里也是对于那天嘛，人家那的库龙也跟着嘛，判定一样，龙王少年的，哥哥没讲你当啊，妈没看一看没当点的路，欧秋木眼偏的，苏阳都是来天马时的单边伢嘞，别是单边伢了呗，单边苏阳都是过来呀，都那都上庙里江西包开铺，对对那江西那眼偏上老江里家嘞。 你看，也收腿包，眼偏包，手皮包，大牙包里，三件内三样内水茶里，不几个得钱路，他们是对面边泥道里。今天转嘛，你那得看得上，裤裆怎么样？当肩家里，怎么样？为了也是也奶奶，帮把老爷讲了的路，人家那昨晚得点便宜，人家没露面，怎么样？为了也拍视频，人家皮头路你有没打视频？人家皮头路你有没打视频？现在说得片都得便宜点。 当江都的呀，生了当江面呗，第一也转来，难道都爱嘛？有啥钱关联你家嘞？跟我露宿啊，这个对对妹妹你来接，怎么样露宿了呀？当贵宾当江你见偏都得要，没得没得呢，当一单呢，谁能掌握五铺路，上去你见他真正你家嘞？难道伊嘛第二那条，一片铺你来接，怎么样为当江路搞你呀？欧啥工农别墅呢？牦牛路露宿啊？ 家规更为严嘛，怎么样？露宿了，干脆家规也让我们露露骗你嘞。
ที่ตัวนี้ทำยาเล่นมาตั้งแต่แล้วเนี่ยดูยาวเสียเป็นนี่เป็นยาไตไม่ซีไม่ซาเลยก็ละหลาตระเรียนเรียวเลยอุดหูยาหนีรอมองยูโรเองตาเดือดนี่ไม่เอียยามไม่เอียเสียงยานาเรียบออกมาแล้วเนี่ยเจมาดูยังมาเพี้ยนลูกเสียงหูเสียงเจียงขึ้นมูนี่เป็นเราตั้งแต่ชาติแค่เลยเนี่ยตัวนี้ดูมองยูว่าตัวยาปังตีไม่ติงกับหาอยู่ท่านนี่ที่ดูมีมียาเสียตระเรียนยาเจนเต้กูสเลยเจ้าท่านนี่ตั้งแต่เจ้าเสียเว็บอุจจานี่ แต่ถ้าอุ้มมาเงี้ยพี่ว่าช้ากาลตาเดือดสูบไปกันจูมือท้าพี่รอพอพี่หนีเยี่ยสิเลยแต่ยังแกเรศตัวใดไล่ไปไม่นี่ยามเจ้านี่พี่รอมาเลยตั้งยาแทบบูบิไอ้มันนี่เย็นลุกน้าจันนี่จันนี่ลองชาจะมีมายาเรศเอาเพียงบูส่งเพียงยาเลยยันเตะกูสเลกูเรียนเลยคู่ตลอดมาช่วยนานหัวและแน่อุบเรียวเต็งเจ้าดอมูบิย้อนเว็บพี่ดูรีกูเรียนเอาเช่าเชสิสิหนีเลยเชียร์เราและจ้าเชียร์ยูรู้ยาเลย อิงเล่กูสเลทามีบาลูสูเลยอิงเล่กูสเลทาเลยที่ดูเบนั่นเดี๋ยวว่ามาลาเป็นปูสูรุชูดเลเบแล้วเนี่ยเท่าโนอิจางเวลซีซีเสสเสสซีซีเนียจ้าตีแค่มาคู่เอาและยังเสียใจตาเข้าตรงเลสินปียาจ้าบีเวดูยังตูเนียลงโต๊ะข้างยังไม่สูบียังย้อนสาปองได้บีเลยมองยูงวิวเปลี่ยนไปจ้าเรื่อยใกล้ดูท่าไปเปลี่ยนตุยจ้าสูรุตั้งไอ้เจนเนียต้ามิวเปลี่ยนทว่าเข้าใจ เจ้าหมอใจนั่นจะดีแค่เพียดเดียวเพียงอุจจาระจันทร์ยามาชี้เอกุ้งพี่มาลูเจ้าใจใจดูบีแต่ทรงเดียดูคุยไว้องจีนี่ดูหลุดูเรื่องมีงูสีเนี่ยต้อยเอาจีเดลูเรื่องไว้องจีนี่ละอิงเลยสิบุเดียวสิบุมีวงเพียงไม่ตัวนี่เลยเจียเพียดเดบางยูรู้ว่ามีหนุ่ยเนี่ยลูเจ้าตัวมันเวนัยน่าเจ้ามีบอกว่าไทยมีจีเดแต่ไม่ตัวนี่เลยลูสู้กังสวามันมียาวที่จะด้วยลายเอาจีดู ลูจีลูเงี้ยก็เลยไม่มาพงจียังจะสร้างจะสามยาพยาลาลุเชี่ยวนี้แม่ซะน่ากูเวสสุสุปีนี่ยัยมีวงเพียงชีเรียนี่ยัดไว้มาเลยลูกโตนั่นเดี๋ยวอ่ะยาชีอยากแกงกระดอสูเมียนจะสู้ยาวนานเรื่อยตีแต่เรียนปีนี่ลูกลูกก็เข้าวิเวพีบีจียัยน่าสมางัดตัวจันทร์จะคู่ชาลุนี่เอาตากุ้งสามาชีเรียมีจีเป็นจะเป็นเอามาเนี่ยน่ากังชีแกไปรอตีเป็นหมอจ้ะก็ส่งกังกว่าทายจีเรียไอ้เนี่ยมา มีพงไปตัวเนี่ยดีอันนี้ตอนนี้กว่าไปไหมลูกจีจะพูดวิทยาลัยนี่จู่วันแค่ไปมีพงเนี่ยไม่ตัวนี่เรียนนิยายลิวมีอะไรเนี่ยไม่ตัวนี่จ้าดูอิงเลยจะตาจะสูเนี่ยมีมาจะสูบีมีพงเปลี่ยนสีเมื่อสิบโอเลยมีอะไรเนี่ยสิบโอว่าข้าเท่าแล้วไปบีให้ยี่เก้าเนี่ยเจ้มีพงเปลี่ยนสีบีมือว่าภาษาเปลี่ยนลงหลุดลงงั้นจังว่ามองอยู่ไปสีเปลี่ยนเมื่อตัวพี่ท้าแต่ลุลุมีรอมองอยู่ว่าเล่ไม่จีบี ตู้สีตาสีทำไมแต่คู่มันหลุดติดคู่มือคิดซานี่หรออิงเล่กูงอเบียวเบียวเลยงั้นตัวตบหัวจ้าบ่เนี่ยเบียวมาตัวนี้เอาหน้ากากเป็นสิวมีบีจีนี่ตัวเขาพูดกูยังเจ้าดูจ้าหรอเบียวเบียวสีบีมือบ่ใช่นี่พี่รอจะคุยเรื่องมีในในสูบีมือบ่วันนี้จีนี่พี่รอสกอตจะเช็ดซาหรอตีตีใส่สาวเป็นมีในในสูบีที่รอมองอยู่ว่าเสวยซาส่วนนี้อ๋อเข้าใจ ไอ้สีจ้าเรามาที่อ่านนี่พี่เรามีบางส่วนไม่สูบเองอิมาแต่เล่ตั้งไหนเนี่ยรู้สึกพอเปล่าไอ้ตัวมองอยู่รู้นักการดีที่เป็นหมอตั้งหลายเจ็บเพียดอกที่ข้าจ้ามาเลยที่ตัวตั้งแต่ตาเดียวหลุดที่ท่ามีบีตัวแรกเทมาตั้งแต่แรกปลาเราตั้งแต่ตัวเย็นเนี่ยตามมีมีใจขนาดจ้ามีบางเพียงเพียวมีบีตั้งแต่กูรู้บีพี่เจียมบีเลยงั้นตัวตั้งแต่เมียเนี่ยเจ้ามีโอกาสจริงเลยตัวจ้าแกวีตั้งแต่เวลุไม่ใช่ เราอยู่ไม่รู้ด้วยท่าเจ็บเจ็บดอกแต่เนี่ยพี่บอกแต่แม่ก็เชิงอาจ้าบุญนาวาเลยสิเลยพี่เอาแต่เช่าเสียไหมมองแต่ไปแต่คู่ป้ายไหมจิ้วเชิงเสียท่ายไหมเชิงอะไรพงจีเปลี่ยนวิมาอุบเซนเราเจ้ต้องรู้มิวเสียเลยซาเลยแต่เนี่ยพี่เอาพี่สูบีคู่ท่าบุเรแล้วเนี่ยไว้สาบีไปยังสิเอาก็แต่เนี่ยกูตามบีแต่เนี่ยนโมนาปงแม่จีบุเจเน่แต่เนี่ยต้าอุปาร์เรสิเลยสักก็ไปจ้าวะเจ้ากูมูซาลาเน่ ล็อกเก่าเนี่ยมีวงเปลี่ยนไปอยู่กลางกลางมือจิ๋วแต่จ้าจีเนี่ยรู้เอาตัวนี้อันนี้เพราะว่าเนี่ยสุญญาลาลุเล่จีรอมีวงเปลี่ยนมีบัวนี่พังซาปิวเนี่ยด้วยอะไรบางอยู่เนี่ยแต่หน้าตาอายุสูสัยนี่เลยมีวงเปลี่ยนอย่าโดยจีวงบ่อเลยแต่ข้ามาดีมีวงอยู่มันเงียบบัวจูเปย์จะสร้างในเวรีมาบางอยู่รู้ด้วยชัวร์เสนใจกับอุเบซีกูยังจะสู้เนี่ยดูเสียงยงมีอยู่ลู่ยงน้อยอยู่ลู่บีปูโซระเปย์บัวเสียบัวตาตา
Mibong yi piu da guan niu da guan. Cha di cha da. Mibong ane li li cha ni de. Bengji pang ji ne pia ni de. Mibong o lu tae si me so ro. Lung san jie ni de. Apo wa cha yi balu ni mele. Balu piang si mele ma sen sa da bu. Mibong ne mai wen bong. Ato ni de lu tine. Mao niu a tu gu rang pia piyo tuin jie mi de. Tane ta ne mao niu ni yao ta. Tane ta ne mao niu ni yao ta. Mibong ta ngi bi ro. Si me tu. Mai tuin tu sa re. จู่วันนี้ลูเร่เล่าชาตัวหลาดมียาวเสวยนซาซาจีนี่เองมังตัวอ่ะกูตั้งแต่ปีท้าเปล่าจีเจนลุลุลเล่จีฮอร์รี่ตั้งแต่จีเนี่ยชอบปะชอบปะเปล่าจ๊อกเสียสารีไก่ท้าเปล่าจีทูเปล่าอย่าเต้นไก่ท้าไม่สู้ลูกตามาเฮ้ยเต้นเปล่าพี่ชายเลยจ้าเปล่ามังตัวแล้วกูปีท้าเลยมังตัวเนี่ยเดียเจนเลยบีมีบางเปล่ากังกังมีอะไรมังยูอันนี้ไก่สองเปล่าไทยเนี่ยมีบางว่าไม่เปล่าอิงเล่จุยเตสัว ตัวบ้านตาสุญญ์เหตุจุยใจเอ็งเลยแลนี่ต้องเลี้ยกูเลยจู่วันเดียวมาจู่ยูเนี่ยทำมีเรื่องใจจู่วันเดียวมาตัวรู้เพียงแต่งงานวาวานี่พงจีรีจะตายเนี่ยรู้เรื่องสุวัยนี่เลยมีบางอย่างไม่เว้นยองเว้นบีเท่าท่านี่เลยเสียใจทุกข์แค่ทายาเนี่ยรู้เลยท่านี่ดูนี่เลยแต่ข้าเลยรีดตรงรู้แลนตัวเลยใจไม่เว้นบ้ากูไม่หนุ่ยแอมมีทว่าจะดอกเปียรู้สัวเห็นแล้ววาลาอวจัย ทีนี้เนี่ยมีบางเนี่ยไม่เว้นบีมีบางอีพาวน่ารอเอ็งเลยเสพบุเนี่ยตู้พอสัวว่าตาสัวอ๋อไม่แอนทรัพย์เป็นเช่นตัวเองเปียจีนี่ตัวเรียสูเนี่ยเปียจีสูบ้านไรมองอยู่รู้วิญญาณจีนี่รอแต่ชีแต่ชีนี่แต่สัวเนี่ยมีบางเนี่ยไม่ได้เซ็งเซ็งเว้นเนี่ยมาเว้นเนี่ยสาวสาวจีนี่เลยเจ้าจู่วันเนี่ยเอ็งเลยดูรู้สูเนี่ยเปียจีนี่เลยเดือดสูบ้าอุปยอดเลยมั้ยที่มีบางเปียสิเมสิบัวแต่ข้าหน้าข้าวจู่วันหน้าข้าวตัวเปียว เปียพงหน่อยจะสู้เชี่ยแล้วเนี่ยเปียเปียเนี่ยมีอะไรเอรีเอ็งเลยยังมูยาตัวเราจู้สั่นนี่บ่ด้วยอะไรมองดูว่าลูตันวิสุญญาลามะกุ้งบ่กางเงี้ยจีเลยปีรอตั้งแต่กูเข้าเดียบเพียงเดียบเลยแปะพุทธะกายสังยุยานี่เลยที่ลูนี้อ่ะตัวลีนี่สาวเนี่ยเชิงอุจจาระมีบางอย่างไม่ว่าลูนี่เดียบมาเข้าเยี่ยทูบีโชนี่นะด้วยอะไรตั้งแต่ตาเนี่ยมองอยู่ว่าช่วยเปียเรียมยันนั่นเลย แต่ข้ามามีบางลูซี่เราไม่จองบุญลูทุกเอสวามีอารมณ์ลูปีติพี่นี่เลยทวีเมตุรูปีติพี่นี่นะปูพี่ตัวเลยมีบางอีกไม่ว่าลูจ้าจะไม่เปลี่ยนหรอกจู่วันนี้ลูรีและเขาละวันทีวีซึ่งยันสว่าโอ้เหี้ยมิวทูใจมิวทูนี่ยังเรียนจู่เปลี่ยนพงหน่อยสูนี่มาแต่เจ้าสก้าใจเนี่ยเปลี่ยนนี่ลูรีเทมาซิเมสิบัวตุ้มยาแท้ทุกเอสวาและเจียนเปลี่ยนเนี่ยมีบางตัวเล็ก มือพอจะเล่นยูทูบอย่างแน่นอนไปกูเล่นยูทูบอย่างนี้พาวเปียวนี่เองมั้ยที่เปียลูเรียตู้เปียวเราไม่จีนแน่เจ้ามือยานี่แต่ทว่าสาวพิวน่ารอน่าสงมาประตูว่าเป็นลูกแต่ใจไล่เจ้ามั้ยที่ลูซู่จะสู้แล้ววะซึ่งยังโอ้เหตุจงทูไล่ต่อเลยลูที่ยากูเทียร์เลยเลยลูจะสู้เทียร์แค่เดียวทวิเมลูที่ยากูตุ้ยสามีข้ายาแค่เปียวลูจะสู้ตุ้ยสามีข้ายบัวเลยเลยลูลูตะบ่าวลีลาบูดูไรตียาย มีบางเปียสีเมย์เอ็งเลยเสบุเนี่ยเปียลูรีพาวเชียดเปียวเลยเอ็งเลยเสบุว่าเปียมีมารีมาจีน่ามาเพื่อนเมียพาเปียวมีเลยเปียลูรีอะไรพาวเปียสูมีเลยสุราทีนี้ท่าใจประตูมามาเปียวไหนเอรีขณะใครจะเลี้ยประตูว่าเป็นลูกเปียวมีละเปียวตุ่มยามาชูเนี่ยคู่ใจสวยเอโยสวยนี่วิพีเดเอรีมีบางเปียสีเปียเมย์เอ็งเลยเสบุการในวันจันทร์มีจีมาตียารมี สิบวันจันทร์เนี่ยเปลี่ยนลูรสุสก้าชีเดนพี่ปีนี่มาชีมันนำมาไปตอนนี้ยาจะส่งเที่ยวกันยาแต่เป็นไรจันทร์เนี่ยจะไปไหนจู่วันจันทร์เนี่ยเปลี่ยนลูรสุสก้าชีเดนพี่ปีนี่มาชีมันนำมาไปตอนนี้ยาจะส่งเที่ยวกันยาแต่เป็นไรจันทร์เนี่ยจะไปไหนจู่วันจันทร์เนี่ยตู้เย่พอรู้ใช้จ่าเป้าใจจู่วันไม่ได้ยินเนี่ยเป้าจ้าเนี่ยมีบางอย่างเป้าใจมองอยู่รู้จังที่จังจ้าเงี้ยที่มีอะไรเลยเชียร์ยังแต่สวัสดีเนี่ยลูรี เท่าตัวเนี่ยไม่ไล่จ้าจ้าไล่ก็ยังสู้เพื่อตัวเองสิแกลุงมิวปีจ่ายล้อจ่ายโอจ่ายให้จ่าเนี่ยเชื่ออยู่เต็มเต็มเพื่อตัวเราด้วยยัยด้วยยัยไอ้ใครจะมาเว้ยทั้งยังเนี่ยมีตัวเองตั้งแต่เนี่ยจู่มองอยู่เหี้ยเขาบอกสิ่งนี้จะซะเชื่อเปลี่ยวเปลี่ยวเมียวจะไปดีเรียมาล้วนตัวเราเลยน่ากูเปลี่ยนมาจีนไงไม่อินเลยมีบางอย่างไปหูใจมีเล่จ้าตัวเราไม่ยัยเลยตั้งแต่ตาเนี่ยมองอยู่อ้าเต้นเลยซะเนี่ยสักเนี่ยเปลี่
เป็นสิ่งจ้าเนี่ยมีไปหรอเวชินโอชาลันเนี่ยสามีเวลามาตั้งแต่กลางปีอาทิตย์ส่งตัวไปเปลี่ยนจริงเนี่ยมองตัวเนี่ยตั้งแต่เปล่าว่าทวันนี้มีกูผิวเปลี่ยนไปเลยตั้งแต่ลูกมีอะไรตั้งแต่ตาสามีตัดยาละจังนี่ยานี่เช็ดเช่ไหมกลางปีเลี้ยงสัตว์พิเศษยังชิวที่จะขาดเอาไปอีกดอกข้างยาวตัวไหมเงินตัวละก็ตั้งแต่กูจูบีมาลูลี่ลี่กูยังภาษาตัวลูกตาเรา แล้วก็แต่จีดลงเพียงเพียดาปุ่นลี่ตีเนาะจูโน่ท้าเสรีเว่ยวิ่งเอามาไปยังสิบเยี่ยมยันนาเปียบีนี่เนาะงั้นตัวตั้งแต่สองกันตัวเรจีนายเขเรจิโอและเนปีเยนนาส่งตัวนี่เลยยันนามาวันนี้อาณาบุญเนี่ยปอนี่เลยที่เราเมาอยู่เลยที่เขาเศร้าเลยฮักบ้างงั้นตัวยาภาษาเมียตัวลงเลยจ้าเราอาณาปานามีมาเปลี่ยนเลยตาเว่ยกูอยู่ยา มองอยู่ว่างัวแทนเสียแต่ตัวเจนี่ตั้งแต่ตาใส่ไอโฟนนี่ฮักบ้าเลยกูว่าเราพี่ยงพี่ไรจ้าวะที่ฮะตายิ่งอยู่นี่เลยด้วยมองอยู่ว่าเสียงอ่างตัวเองงัดตรงนั้นตั้งแต่ตาอุจีน่าเอาตังไปยันเนี่ยจูตุยอะไรเดี๋ยวเจนติดเป็นอากูมาแล้วเป็นแต่ตาต้องเลี้ยวยิ้มยันแต่เนี่ยจูเฮ้ฮู้แต่ตาเส้นซะคนไรเจมองหน้าตาอุจ้าใหญ่มองอยู่แต่เจ้าก้าวพิการเงี้ยงงจีอ่ะ มองหน้าว่าหม้อจีเนี่ยส่งตัวเลยนี่เอาลงเย็นยันหนาเลยเตี้ยตัวเลยพี่เรามาหม้อหน้าว่ามันหนาปีเองเฮ้ฮู้ก่อนถ้าเขาเลยตั้งแต่ตาดูลงตัวไม่ใช่เอาเมย์นี่ยันหนาพูดตัวเลยมองอยู่ว่าลิลเลียนในสิ่งเนี่ยตั้งแต่ตาเส้นตัวเราจีเอเขาเลยงั้นว่ามองหน้าลูกมาติวเอาหนี้เรื่องเอาพี่เองที่เป็นเอาการเมียนุ่ยเนี่ยส่งยันช่วยจ่อตั้งใจนี่ลูกเอาจีลูกเทตัวเองเช่นนี่เลยนั่นเดี๋ยวกินเอาตายเลย เอ็งเลยใช่ไหมเอ็งสั่งแต่ตาชูไล่จีนี่เลยปีมาเส้นตัวเลยตั้งแต่ตาอุจีนี่หรอตัวมาหน้ามีนไปมามาตรงเว้ยมันลงเว้ยเช่นนี้ด้วยอะไรมองอยู่ป้าพี่หมาแก้แค่นี้เอาก็มองหน้าว่าหรอตัวก็ยุ่งไม่ใส่ปงเนี่ยมือแรงเต่ามีเนี่ยนี่ก็คอยอยู่เลยมองน้องเย่เว้ยสาวเลยอะติดเต็มเลยเนี่ยเจ้าเว้ยสาวเนี่ยแค่แค่แค่เพี้ยนนี่เลยเงยตาสิมองอยู่มีสีเอามาเพี้ยตาจ้าปูวิ่งเข้ามีหน้าตาเลย มองตัวตั้งแต่กูกันยาเลยอะแล้วแต่ย้อยย้อยช้าหนิเดี๋ยวเจมีวงเปลี่ยนไปอะเชื่อโยเย่เย่เพี้ยดอแล้วที่อะตั้งแต่เนี่ยจังไม่มีวงเปลี่ยนและเดซานิตั้งแต่การเปลี่ยนทางสวนิเชื่อโอเจเน่สาวน้าจ้ามองอยู่เย่ขังบัวหนิแล้วมาเจนลีเสียบีอะจีนเวตัวเจมเพี้ยดตัวเปลี่ยนไปเจเชื่อว่าจะเปลี่ยนเปลี่ยนนาบีเมตั้งแต่ตาหูจีเกเน่จูตัวอเมเน่ข้อตัวลุเส้นตัวบีจะเป็นมีนไปหูดูบุคอร์ลุดูไปอยู่หน้าเท่าเอง อากูงงจีมีเสียงว่าแต่ยาวมีสาบอยู่เลยตอนนั้นกูจ้างเมย์ภาษามือพี่ตาเราจูงมาพี่เบามาตอนนั้นตาเบี้ยวไปอย่างเนี้ยจะไปเนี้ยมองน้องเห็นแล้วว่ามือแรงเหยียบเบาๆจะพยายามเช่าตัวเราเลยมองตรงเนี้ยมองอยู่เลยตื่นเป็นว่าเล่นยาสาวชอบเส้นใจมองอยู่ว่าเสียเส้นไปไหมมองตรงว่าเป็นเสียหนีเส้นมันนี่ไปเอาไก่ตัวกูตัวเล็กเข้าไปตัวใหญ่มีบ่คงชาเลยด้วยมองอยู่มีบ่เช่าตัว เงินว่ามีบ่จ้าจ้านาทายบีเพี้ยนนี่เลยภาษามือเพี้ยนเลยจีสามันนี่มาตีซะมองน้องว่ามองอยู่รู้เส้นละมันตีนุขมามามีเลยตัวเนี่ยพอมีสีนี่ยาวกาสร้างจีนี่เลยที่เชนรู้เอาจีอะแต่หนุ่ยสุญญาเย็นเลยตัวรู้ไปกูเตยวิวิลานี่เลยจู่มาพี่ยาบาลุถ้าพี่เอาใช่เตยเป็นบ่าวเส้นละตัวนี่ยาวแทนสร้างบีดอแต่น้าแข็งตัวจีเลยนักแข็งหนุ่ยอะโตนี่เลยมองอยู่มันนี่นายนาเจ้าเฮ้ยเด็กเตยมาพี่บ่าวมา แต่ข้าเอาเปลี่ยวมามองหน้าว่าตาลุงมันนิ่มอยู่ฮะเนี่ยมองอยู่มาจีบีน้องมาเสบเนี่ยนี่มาพี่เห็นมาตู้เปลี่ยวมาเลยนี่แหละเธอตั้งแต่เมียนตาเนี่ยเปลี่ยวเปลี่ยวตั้งแต่กูสักคะแนนสวยอยู่ขั้นเราเปลี่ยวเปลี่ยวชูจีบีนี่มาพี่เห็นไปมาเลยจีซูมีนี่รอเลยมือแรกเสียวเดียเปลี่ยนมาพี่นายเงี้ยกองเทียมาใช้ปลาอะไรตู้ใหญ่เจ้าเอ็กามาชูไปสวยเปลี่ยวเปลี่ยวมีบอกว่ามือเปลี่ยวใช้ต่อเลยตรงนี้ใจใช้มีเปล
ตาเสียงเนี่ยแต่เสียงข้านี่เองจีเอรีแต่เสียงตรงข้านี่เองกูอ่ะงั้นตรงเนี่ยกูนี่บอกมางั้นตรงเนี่ยดูนั่งลงบ่เส้นเลียตาเช้านี่รอเลยที่มาเพียบผู้สัวมาเดียมาส่งมาบ้านเนี่ยกูงั้นตรงขมยิ้มยิ้มเปลี่ยวเลยงั้นตรงว่ามีสีเอามาตัวตัวเจ้ามาเดียใช้แค่นี้อะไรเสียตาอูมาชูเส้นหน้าเจ้าสีท่าเรียมิวเชียวดูสิบีปลาลายตาไอจูขึ้นผิวบีรอมาหน้าตาอูโชติเอตัวสวยเปียบีตาลูกจ้ารอมีเจ้าผู้บีมาหน้าอูข้าเลียนี่
ปุ้ยสวยชุนไลเชียนเพียดเลยเมาหนัวขับยองยองจีนี่เลยยิ่งสีดัวจ้าไม่เอาจีนี่หรอกเมาหนาวอาอาเต้ใส่สูหลับบนเลยลูกตะโกนเอสูเลยกระตัวกูเลี้ยวดูเนี่ยเราเสียจ้ามาขนาดนาพี่เองเพียดจ้าเจ้าเว้ยเบี้ยวบีมาลุ่นไลเดชีเท่าลิมยาลูดาเมาหนัวงัดตัวมีนบีมาไม่ได้ยัดจ้าเลยข้าเท่าสั่นเลยปุ้ยเว้ยไม่ใช่หรอกจีทวีตาตั้งนั่นเลยยิ่งกงมาเจียงเก๋เว้ย มองตรงว่ามองหน้าเสียใจจริงมองหน้าใจหัวใจมีเลยมองหน้าว่ามีหน้าเสียใจจริงมองหน้าใจหัวใจมีเลยมองหน้าว่ามีหน้าเสียใจจริงมองหน้าใจหัวใจมีเลยมองหน้าว่ามีหน้าเสียใจจริงมองหน้าใจหัวใจมีเลยมองหน้าว่ามีหน้าเสียใจจริงมองหน้าใจหัวใจมีเลยมองหน้าว่ามีหน้าเสียใจจริงมองหน้าใจหัวใจมีเลยมองหน้าว่ามีหน้าเสียใจจริงมองหน้าใจหัวใจมีเลยมองหน้าว่ามีหน้าเสียใจจริงมองหน้าใจหัวใจมีเลยมองหน้าว่ามีหน้าเสียใจจริงมองหน้าใจหัวใจมีเลยมองหน้าว่ามี
ยี่เจ้าลูกเจ้าด่าไปอ๋อเบี้ยวยาเลยยิ้มหนุ่ยด่าอ๋อซึ่งยังอ๋อเห็นลายลูกเอาเชี่ยมาเที่ยวมันดีนายหนูมองหนูมีอะไรน้องหนุ่ยเบี้ยวไปแต่ฮิฮิอ๋อเบี้ยวมีแต่บีมาจีบอยู่ต้องแบบมีแป้นดีมองหนูมีสีนี้ยาวเย็นหนุ่ยเลยเป็นเช่นนี้ดอกมีสีเดียวกันตีอย่าลูกมองหนูมีลูกออกมาชี้ส่งแล้วมีแกนเดียวแต่จะจู่เว้นก้าวสวยอะไรสวยลูกชายรอมองหนูเล็กกว่าแซ่บไปมามองหนูเลยมีหมอกแต่สุดแต่เจ้าหมอกไป เขาได้สิ่งนี้หรอลูเจมันมีอะไรไหมโชคดีแล้วกว่าตัวเลยมองหน้าเนี่ยตู้เย็นมีสีบอกน่าอ้วนเบี้ยแต่หน้าตาอูมองหน้ามีชีรีป้าเขามีแล้วเจ้าดีเลยพอหนุ่ยลูเรียจ้ามาพี่กูเอ็ดตัวเรามามองยูรู้ตั้งไงเจ้าเนี่ยเลยเอาเทนูมันนายเอาเต้าเจ้าเนี่ยลูเอาเจ้าเนี่ยมันเนี่ยแล้วชาบีถอยอยู่ยาเลยลูเชนเนี่ยเนี่ยจ้ามามองยูว่าเอ้าเบ้งาพี่เลยช่วยบุญเงาสุระมองตัวอ้ามลูอ้ามยาพี่ คุณหาเปลี่ยวไปเปลี่ยวมาแล้วกูย่ามาจีมาแช่เพี้ยนนี่รอเลยแต่หน้าเวมียาเรียบีแต่หน้าตัวนี้มูชาลูนี่นี่มาแล้วมาเดินเล่นเลื้อยตัวยาเรียใจแต่หน้าตัวสมกงดีอเมียลูเวมองยูรูจะสัวแต่หน้าเสน่ห์หนาเลยไอมาเจอใส่คู่เวลูกเจ้าเบียนเลยลูกพี่แต่หน้ากูสั่นแต่ยามาเลยลูกตัวมันนี่ใหญ่โตรีแล้วรับเพียงเอ็นวิวตัวเบียวจะกูจะกัดตัวหลายลูกเดียวเลยใส่ใจมาจ้ะไอรีบอกมาจีแทนจีรี แต่จีเมนูยาเลยแล้วแน่อุบลิวมีอาสาเกี่ยวใส่ในยาเลยข้าสูบเพี้ยดอกมังยูรู้มาใส่เพี้ยสาพิวนี่รอเลยจะไปเมย์มังตัวอาสาแต่แน่ลูกจะพ่อว่าเพี้ยนี่เลยแต่คู่จะมีอาเรียเลยจะนี่จะอัดดิ้งเย่เลยมังยูโตเตอร์ที่เนี่ยไม่ยาเลยจะมีอาเรียนเอามาจะพ่อว่าเพี้ยนี่มาในส่วนนับยาจ้าดีรอน่าสงมาใช่แต่ของเสียนี่เพี้ยนอะไรแต่ถ้าอุตส่าห์เที่ยวใช้อันนี้อัดแช่ก้อนนี่เนี่ยสิมาแต่แน่ดุยโป้เลยเลย ผู้สีมาเลื่อนในชาในเนื้อลูกแต่ได้ใส่หน้ากูจ้าตรียาโรมังจูนี่มังยูนี่เอาตามาพิวเองสาวท้าบีมีเอาแผลจะขวิวแต่ในชาแต่จ้าเบียนเลยมังยูเย่จ้าแม่เลี้ยที่ตัวบีมังสู้เองมาแต่ละกูแต่เนี่ยเตะขู่บีออกแต่ในเสน่ห์หน้าเวียอยู่บุมังสู้เนี่ยเลยลุงเอเลยต้องลีลาดุยาจะฆ่าดุยาเลยเปรอบเปียมาลงมีรอจะเดี๋ยวเอเลลาเลยมาจ้าเก่งเปียเมย์สูบีกูทำมาขนาดเตะขู่บีเปียตัวเลย ยี่เพื่อตัวนี่พี่รอดไว้มาตอนหลังจะสาเดียวกูว่ามันตีเสาแม่เลี้ยวเจ้าดอกยิวเอ็มมามาด้วยเอาไปด้วยอยู่มีอะไรกันยี่เอ็งเลี้ยงดีกว่าพ่อตัวเราบางยูวันนี้ล่ะท้อตาเลยป้อเลยด้วยแต่แน่เจ้าหน้าไม่ตัวมาแต่เพื่อตัวเลยมาชาโร่จริงเอาเชียร์ลูกมาชี้เข่งเอาบอกติดสามมาชี้เดียวจริงมาเลยงามันนี่จะมาอู้ยี่เราสู้มีเลยเอ็งสาวไทยเดือดอุตส่าห์บอกอย่าจะไปกันเอ็งเชียร์ยี่เพื่อตัว จะพักกันเอเดกูเน่จารียางานเน่ที่นี่กูจะเล่าชี้จามันมาดีเต้นอยู่เต้นตลอดเที่ยงจีนี่มีฮะเต้นใส่เช้าตายาวงาจะส่งเดียลีเลี้ยวมีก้าวตาสูบีชิวเจ้ามีอาเพียตัวเลยงาจงว่าฮาบยากูอยู่กูยี่นี่กูยี่มาเชิญลุมามาหอบไปตุเล่ตุเกย์ซานิงาเล่งาเกย์ซานิสุดลุที่ยี่จวนจะส่งเดียเจ้าชินุนี่พี่รามานีลาบ้าพี่รอที่สี่สุรามาเล่ เอ็มแต่เช่าตัวเดียวมุลากว่าเจ้าเจ้าเหี้ยภาษาเล่ามีอาหมุจะได้อุ่นเนี่ยนี่พี่รอจะพี่เร็วเช็ดจะเพียงมันลายาโรจะลาจะเข้าเช้าอีงาจีแน่ไหนไหมอู้ยี่เนี่ยกูเพ่เตียนสันลูล้อกูเล่าหนีบุลูไม่มาเที่ยวเช้าลูเนี่ยดูบาร์เลยจีนูเปียวเรามาเนี่ยเงี้ยใส่จีแน่ตะลูแต่แต่งใจเนี่ยล้อกูเล่าอย่างไม่เลี้ยงงามาสู้บ่าวมันลาละแค่พี่น้าไปมันลาไหนอ่ะพี่รอจอดตาเปียชายขนาดนั้นเนี่ยพี่รอ
Nibiro ma nida. Pasa chao ngao ati ma piya ro. Era ngaa shen chene. Tai shen chene. Atan bien bien ne piyo bima. Jien ta lao pong shu kwe shu lo yao. Pasa mu miya pui ni piya mi le mati hu kwa. Diyao te nyire. Biro ma sakane. Shio ui tabo. Jien siya. Jou piyan toa biya na. Jien si ho men tari. Men tui la te tabo. Ho sa. Uta bo a kao nye ye. Li kan swa ne. Lara ro apo me. Golin kuro iya le takhanaka chwa la bure. Ho shui nando siya. Chepin men tali ye luyo nganao sure. Maung ye ya le. Cheta piyo la tate. Diye uwe trai piyo la ro. Di men ta napa lu su be. Nao so nibiro toa gyan ni ma. Kuna nganao atan li cha cha ni toa ra be. Ngatunga cha uen biro. Koye nye ne chepin ya. Da chao ne trai su. Tange jen mei sui mu wena trai tau. Akuwa basa su jen di ro. Koye. Koye nye ya. Kali ma ma ho be. Ten le ten kaisa ten iji ne be li. Basa mu bu siya mishi sha bu ni ya ro. San piu toa ju. Ame u shu toa cha yang go bia. Dilu su rao mana jinae me. Tapien duen duen cha yin. Me mati u no. Jien li imatan ju jua re. Jien duane ji nga ma tan yo sin pie pie ni ya la. Da ro da bo bia. Nyi ne gu be. Tawi di, ten le nge ra ma ma ho be. Ten sa ten nai lu pie dro ma bo. Xiao cha be. Koye nyi koye lu ni ro ma bo. Basa dui bu ni ya ro. U ya re, u ya re. Jien a nga nyi su bi me. Nga ne matu re ni ya yi le matu. Jien kwe ya mu bio la. Jien chan rui nene ma ma chai bu. Basa miya chow tu gu yen thai tu chong bi. Ten chan nai lau nai ma mu le. Nene ma lu nga to. Jien chi o bio to to ye. Jien chan o ta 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 ma di. Nga le anu anna lai lu kwe. Jien cha. Jien cha piya sa bi. Mien tui ri ti jien su ti ya rao. Akhe ma chi u ten bi. Mati ya alo khen ya re mien ta ri baga. Jien a na jiwi su ma bi. Jien ma eri mien tui ri ne bu bao bi. Jien ru miao bien bi ni de hari. Di ya tari sa lai lu ni da. Ho sa ui ta bo. Kam ya ma ma bio no. Waho ye no. Ho ri chou ta ne. Kiyu na do do pie sa rao. U ta bo wan ne sa ne. Jian ya ba re. Kai na lo de ro atan ma su nai ma u ba. Di mien tui ri ne pao na ro mien ya ta bia. Di ro ngatung a. Ta pi. Jian ya na ngay yi lai ni ta bo. Basa ji le ro mati hu kwa. Mien mien ne atai. Nga ro pi le na be. Jian lo ni a basa ma ma ho bu. Kai ya ya su jai bi. Jian pe jian ma nai me. Be ji hen tau ni a be. Na ngay yi su ra. Na ngay o si ye mien mu ma tui alo. Nga ro mien no ri ane tai. Tiro ngatung a. Mien mu ma tui lau te na ngay yi a mati yao. Di ya ma chao. Ma ma u ti yo bia. Ma ma le kan bo. Ma le kan me. Jienu lo jienu ma lau te. Do ma minu ma piasi ma lai lu. Jienu a piasi ma a guan. Gwa. Nga piyo bago. Na ngay yi a na ngay o chou te liuri alo. Le da ma iji a. Do lu le da ma ri alo. Ate yi a ate alo. Wong ji a wong. Mien yi a mien. Ju bo ishwa ma pong yao guan. Ku jien lo da. Jien yu bo ishwa pong ni da. Sen sen le. Eri ke eri ka ma. Mang yu lu lum yu. Ju bo ishwa ma pong yin bi sa dan lu. Tama yu cha ni taing toan la tu ri bong miya la bi. Mang su ru ne du du da su a. Akuin yi lun le kuin u ya shi yang taong khen ya ma. Ata ma jie ke jien chang me. Mi ma o chou mu ya. Pia tong pia kwe ya jien pia de. Eri ke ma. Nangan cha ta ru ya. Pa pa ma ji wa tong ka ni bi. Nye si ji ni na ji ni de. Nangan o si bien wa bio rao le. Kuen ta ti ni bi pia do. Ingali ne che balu ye le la. Nangan o ye anau ne tang ma sang bi. Bien ti ne che balu ye chi la. Si ne miao kwa ma sai ni de. Nangan o mimi ya ya ting pa yu nge me su de. Taku le to wara ne. Ma pi mani jan si ni rao le. Le pa gong gong ma le di. Lo jen ni du a sha ma yi me. Pu rao le na ma le cha. Bahu tu ta le ma pui sha. In a u le ma pi di. Gu chen chen da. In che chen kun ni cha re. Akewi nangyan o a, turaka le dren o tatsin ya e. Tatsin na a, patu piyo ka ma ho me mati, patu lo le lu ma le ma ho. Patu nyan lu ma le ma pye nai ne dren. Tu diya gu ma apie po bi mani te me. A long po ma, sha sa wien jui u tim buwe pye dore. Apie ya u kugan ya me sa, in da jien man sao ni e. Be ma shan tu kugan bu jian shu nai ma le. Bo luang kan ni ma ton cha tu pa ma. Nangyan o piya si bi ma, Nga chan ma pae li jen lu nyi ni le apu we. Pye tiin khaya me tu gu rai. Nye pye pyo ni re shimpe yin pa ma. Kha sa lu ni re.
ရှင်ဘီယံငယ်တည်တရားရှိတယ်စိတ်ရင်းမြင့်မြတ်တယ်မင်းကျင့်တရားစေပါပြမဆူတရားလေးပါအပရိဟာနိယတရားခုနှစ်ပါးလို့နဲ့တရဝရီကိုရှင်ဝေသားလိုမျိုးတနာကယူနာတော်ရှိတယ်လို့ဆိုလင့်ပေမဲ့နိုင်ငံတော်တစ်ခုလုံးရှန်သူလက်ကိုရှင်ပါတက်ရအောင်ဖြစ်ရတာဒီဘယင်လက်ထန်ဆိုပြီးရှာဇဝင်းစာမျက်နှာမှာထင်လင်းရှိခဲ့တာဝမိနိုင်မယ်မထင်ရှန်သူကမတရားရှူတယ်လက်စားတယ်ချောင်းလန့်ရှူတယ်ညောက်ပင့်
ยาวเจ้าเขยายยาวเป็นหนาวยาวเขยเรศูบีเกย์ยังไม่พิวเป็นนิมามะฮอบุฉันตัวลูจินีตูพี่โตลูจินลูชูตัวยิ่งลูดมียาเตียร่าจีเวฉันตัวอชูมาแค่จีฉันตัวนัวมัวฉันตัวแทนมาเตียร์พิวเลซ่าเช้าแล้วยาวเป็นยายฉันตัวเกย์วีนายยาบีนายงานอดคุณลองสู้มูเช้าเจตัวสู้มูเช้าเจจียาลูกียาลูลาวยิ่งลูยามีลูลาอยู่เปียมีโอชาอชูยามี ลุงเลี้ยวเปียมีโอชาอชูยามีลุงเลี้ยวลูจินาจาวชูยาเรียกข้ามาเลยลูจินีตัวลูจินีเอ็นนี่เนี่ยชาอชูยาเลยไหมชาบัวที่กะเป็นนี่เนี่ยชาอยู่ละชาบัวตาที่กะเวจินูตบอมาเป่าเจ้าเมาหนูรุ่นเนี่ยกะแม่จีมาไกใส่ใจเจ็บปงมันเนี่ยแม่เลียเปียงเกจ่าเลยล่ะเอี่ยมีไม่อยู่เกเวสกายามีเวสีเกเวไหมแล้วเดชาวลองตัวเปียมาตั้งแต่กูได้ใส่เมียบีชาในเมทเนี่ยนี่ยาวเว้นเท่านาราจาว ขยี้จ่าบีเมียนวีแป้นนี่เลยที่ลูกเนี่ยเมียนแป้นลูแป้นใส่หม้อเนี่ยลาจ่าหรอแต่เป็นเอาแกมบลูอันนี้อยู่เช้าแค่ยังแกมบลูมาหน้าอีผู้เสกูเนี่ยนี่ข้าสาวสาวลีมาต้องกับแป้นวีเดชาวยิ่งเชียวอันลูไล่บีลาเกจ่าเลยเนี่ยเอาตาของบ่มาป้าเรศยงตาไทยไล่บีกูยิ่งวีเอียเมาปูนูเป็นแหล่แหล่บียิ่งยาวมาจะเราเท่าเปียวเพียงตัวตัวไล่หนีจ่าลาเกียร์นี่แกมบลูชี้ลุ่นลุ่นเลยยิ่งลูนี่นี่เช้าจ่อเนี่ยโตสามบี ที่เป็นวิชาพิจารณาเรื่องมีเหตุเนี่ยลุยด้วยเลยเสียแบบโตเร็วเสียเลี้ยงสัตว์ทุกวันนี้ด้วยอะไรที่ใครลิมยาเนี่ยคว้าแต่เตะใจอะไรคว้าแต่ใจอย่างแม่สาจีรอเสียเตะเตะมาเสียต้องน้ำมังบ่มาเสียมีอะไรยิ่งเสียจะสู้ด้วยอะไรลูกพี่เนี่ยเขามากูเป็นจีรอยิ่งอารมณ์งาสีพี่ไปรออารมณ์ตุลุเนี่ยดูชิวลานี่อะไรด้วยอะไรเสียลีเบอตอนมาเปียเบลามีลานี่ยานี่ เสียมีสูเตเต้กวยกวยจุยรอยิงอาซีลงตุลุแต่ใจเสียจริงเลยเสียจริงเนี่ยพี่มาเสียวเสียงดูบีอ่อนสั่นลานี่อ่ะด้วยอะไรเสียต้องจิวยิงอาซีเส้นลู่นี่อ่ะนี่ขมากุมยันนาแลมีเจ้าก็หมดเต็มบีอ่อเขาหนีมาแม่แม่ไทยไล่ใจเสียมยิงอาซีตุลุนี่เอาแต่ลานี่อ่ะแต่ซาซาต้องจิวเส้นบีบียิงอย่างเดียวกวยกวยแบบยามยิงอารมณ์ตุลุมีสัตว์อยู่เก้าไก่เนี่ยการยิงอ่ะนี่ ยังอาศัยตู้แต่ลานี่เลยลาบว่าทูเลยลาบว่าแซนี่ป้าเจ้าลาเราเลยตีเลยที่เนี่ยไปตายเลยเงี้ยเจ้าตีเจ้าตีไม่มาเที่ยวที่ไปเสียจำยาเลยแต่เนี่ยลงปอเลยแต่เนี่ยปลาลายเนาะแต่เนี่ยเสียจำไม่ปีไหนโอ้เงี้ยอยู่ไปแต่เนี่ยแต่เนี่ยสิเราสู้เจียเนี่ยทำไม่รู้ลาจ้าไปสิเงี้ยตัวเลยยังไงเงี้ยสามีชีแล้วแซนแต่เนี่ยขนาดเดียว เชี่ยวชอบเสียงเมย์ต้องสาวลินนับผู้ชาวเขจ่ายเงี้ยจ้ะเพียวยี่เนี่ยเนาะยี่บอกที่หนูงาสิเสียเมย์เป้เจ้าตู่สิวลานี่เป้บอกที่เราเงี้ยจ้ะเอ้าสุเลยยี่ตุยองบ้าเจ้าพี่เราเนี่ยนั่นเบาพนักในสาวเนี่ยตู่มีเนี่ยสิเลยต้องสาวนี่ขัดตัวตัวพี่เส้นใจชีรุยาเกาเนี่ยมีเพียรอเส้นมันตลอดไม่ต้อนเหล่าบางอย่างมีบอกว่าเส้นสาวเป็นไรไร ตู้เส้นอะไรต้องสาวเนี่ยเสียมีหนุ่ยเส้นอะไรต้องน้ำมาวะตู้มีเนื้อสุ่ยเล็บหูแค่ช่องกระบาลีมาส่งใจช่างลีกันสาวมายี่กวนแหลดีตะแกรงชีบีอะไรมาต้อยาพ่ออินเจ้าห้องลีตะเจ้าชีเลยพ่ออินเจ้าเปรอะห้องพี่แอนดูเลยยี่กวนแหลดีเสียสมมาเสียงเงี้ยพี่ลีตะสู้ชีเลยตาท่านรอลีพี่นี่เลยท่านเป็นหนุ่ยกางเจียนปูบีลีพี่มาใช้บีรอเนี่ยเอาหนีพี่เส้นเนี่ยไปมา ท่านอยากดูนี่ยังเอาเพียงนี่เราก้าวสามยี่ไหนเนี่ยตอนนี้จ้าซีซีนี่เช่าอยู่ลีเดชเอากะตามวิริวิซาบอยู่นี่เลยเสียมีสุเนศส่งจ้างเพียจีอันนี้มาส่งมาเพียไหมตอนจีมาเพียสิช่างแซมมีเพียมาเพียสิส่งแค่ยี่ตัวนี้ยังเอรีลูซัวง่ายเอาเพียงลูนี่ยังกูง่ายเอากะเรื่องนี้ไว้ไหนไหมท่านเนี่ยตัวท่านยาตัวไว้ออกมาแค่ไหน
นอกไปลงมาต่อยงจ่าเมนอกไปลงเอาจ้างเพียบประวังอู่อ่างต่อยาเมลูกใจอยู่บีเนื้อหนูพี่สีตัวเงี้ยจ้างเพียกะมังยูรุเนตตาบีอ่อนนิ่งบ่ไปเมจ้างน้ำมาอู่กุยบีไล่เสียงเงี้ยมีงาเสียเล่มมาเต็มเลยเจ้าโซนี่เลยมังยูรุเนื้อหนูเจ้าดอกจ้างเพียเสียมีงาเสียยันเต็มเสาเนี่ยด้วยยาเลยด้วยจีมีเต็มไซเวบีไอ้ลูซูพลูมามาเล่าเขยเนื้อหนูจ้าเพียบีดอก จังเป้จ้าเจ้าเก็บบีมาเงี้ยเก้าเหนียวลูซูทันเล่ไล่ใจมังยูว่าเอ็งจีเล่มเอาเนี่ยช่วยตัวยันแล่จีเลยโชคดีเอ็มเงี้ยงาเสียแล่บีกูรีเชนเล่นี่ดอกเงี้ยบอกว่าลูซูว่าตู้เงี้ยหนูเทมบีมังยูรู้เนี่ยกูแค่ทีจีนี่เลยป้ามาเราไม่เบียวมังยูรู้ว่าเลยเปียมีกิโยมไซโปเนี่ยลูซีตัดสินไล่จีเลยปัตมาเซอร์มังยูมีมีตัวแต่ลีเซจโจโจตาเมเมลูเปียเปียเวลาเก้าเก้าเนี่ยลู ยันนามาเว็บแบบยาคงมีอิสระนี่ชาเป็นนาทีตาทีอะมาโจเน่นักข่าวปอบาลูเพี้ยเดตู้เวทารีอวิสาพูดแทนจีเพี้ยบีเมย์ยาสวามเต็มเลยชีมาหน้าตีเป็นนาซีตาเลยตู้เขานี่ไทยกาไทยยากระดิบามีจุ้ยซีซีเพี้ยบีรอตุยาเต้ามันมียาบีเมย์มวยยูเน่เพี้ยเดตากางเพี้ยมาเวตากางนอกไก่เน่ตู้พอลียากาอวิสามาส่งเลนเหล่าเอ็งจีอังประสูมาซีเว ป้ามีปัวเวดเดปัสสุสีกูด้วยเวลาเจ้าท่าใจอาลองเวลาเก่าเก่าเคียนดูรีพี่บีโร่ไม่ใจใจมีนาสุรีป้ามีปัวเมเน่ยันนั่นตัวปัวป้าท่าเลือดเดียวเย่ชิงเอาหน้าเพ่ปัวมาสมาอิงกว่าสีนี่ทูท่าเลยตัวยันเล่มาไก่ท่าเลือดท่าลูกาเอชัวเอชูเก่าหลายขณะตัวเป้ากูเป้แก่แค่ปีมาประตูอ่ะเป็นรูซาบีป้าเอาเล่มเล่แก่แซนี่เลยมองดูว่ามีนาสักกูปูยี่อันนี้ป้ามาลากายเด ต้องเชื่อเด็กเก่าปกติเลยตู้จี้อาบอกว่าฉันตู้เนี่ยดุยเนี่ยเนี่ยลงมาดูจังเพียจิ๋วดุยอะไรสีห้องเขี้ยวเปลี่ยนแปลงเอาไม่ไหวกังซาเกซินตู้เขี้ยวตู้ก้าเจ้าหน้าที่เชียร์ดูบีเมย์คุณรอเอาแทนเชียร์เนี่ยมาแค่แบบหนุ่ยเท่าดุยเราไม่ใช่หรอปอดได้ติมอจามาเลยเสียตาหน้าจังตาลุยเทียนเพียกูแต่เสียงยุยชายาเลยตัวเองเปลี่ยนหนุ่ยห้องเราอีเปลี่ยนเลยแต่เธอกูแต่เสียงบัวด้วยพี่ตาเชียร์ทาร์เลย ยี่สิบลีกาเดซินดามามาทาวนี่เลยติดตามลีกามีมาอุตตาทายคนนี้อุนยานเลียนพี่เด้ทวีเมอถ้าไปมาชีลีกายังลีกาใช่หนัวเล่นไม่ใช่หรอที่รู้มีลีกาสี่ใบหนุ่ยชีเกจ้าลีกาบังมาชีสี่ใบดุนเนตติดแค่นี้เลยมองอยู่ว่าไอ้ลีกาหนาวแค่นี้เลยไรแต่มีอาชีที่นี่เต็มเสมอแต่เราเนี่ยเป็นชนะจิมารีน่าเสียงเปียเร่ไรแต่มีอาล่องเจสุเต็มมาเลยใช่